사람들은 왜 웃는지, 어떨 때 웃는지를 각시한다. 이런 걸 아는 분. 와, 이 그 소리가 들어가니까 훨씬 더 재밌다. 그렇지. 야, 넌 이 화면만 보면은 어떤 소리를 넣어야 될지 금방 이렇게 떠오르나 봐? 아, 당연하지. 일이 20년째인데 그냥 일상생활에서도 이럴 땐 이 소리를 넣어야지, 저럴 땐 저 소리를 넣어야지. 그냥 효과음이 자동적으로 확 떠올라. 여기서 이렇게 그냥 지나가면 밋밋하겠지. 그래서 이 소리를 넣어주면 어때? 훨씬 재밌지. 야, 이거 많이 듣던 소린데? 나 저 TV 볼 때도 이 소리만 나오면 그렇게 웃겨. 그래? 다시 들어볼래? 이거 저 녹음 좀 해가도 되지? 집에 가서 써먹게. 그래. 세경 씨, 친해. 내가 재밌는 거 보여줄까? 뭔데요? 이 소리 재밌지? 그게 뭐예요? 재미없어? 아, 배고파. 갈비도 갈비. 아빠 뭐야? 사람 놀려? 미안. 재밌지? 재미 하나도 없거든. 아, 거기 두시려고요? 이거 다 잡히신 것 같은데? 이럼 어떡하시려고요? 뭐야? 예? 지금 상황에서 아버님 이 마음 상태에 딱 맞는 소리를 제가 깔아드린 겁니다. 그 자식 매너하군 진짜. 왜요? 아버님 이번 판 지시면은 요즘 연속 3판 저한테 지시는 거 맞잖아요. 이 자식이 진짜. 아버님 저 얼굴 표정 뵈니까 이 소리를 꼭 깔아야만 될 것 같아서요. 너 까불면 맞는다 진짜. 예, 알겠습니다. 두세요. 아, 그러면 더 크게 잡히시는데. 자, 이거 제가 다 잡았습니다. 너 이리 와. 너 이리 와. 죄송합니다. 이리 와. 진짜 죄송합니다. 너 들어오기만 해봐 얘. 아저씨 왜 저렇게 철이 없으셔? 아저씨한테 그런 말 하는 거 아니야. 철 드시겠지. 보통 철 들면 환갑이라 그러긴 하던데 그 전엔 꼭 드실 거야. 현정아 뭐해? 야, 난 네가 녹음해준 음향효과 때문에 쫓겨났다. 아니, 그 소리를 틀고 싶은 상황이 계속 생겨서. 야, 그 소리뿐만 아니라 나 지금 TV 보고 있는데 네가 넣은 음향효과들만 들린다. 나도 이 생활 속에서 머릿속에 자동으로 소리들이 들리는 단계가 됐나 봐. 아무도 없나? 뭐야? 너 겨우 들어왔냐? 맞지 나? 여 자식이. 여 어딜 겨우 들어오고 잡히기만 해봐라 야. 야 인마 너 어디 숨었어? 네가 숨어보자 여 주방 아니지? 어디야? 해기 때는 네 숨소리 다 들려 이 자식아. 어디야? 너 식탁 밑에 숨었냐? 아버님, 일로 와. 빨리 기어 나와. 결국은 이렇게 걸리면서 끝나네. 끝나기는 개뿔에 끝나기. 유리 조심하세요. 야, 어쩌다 다쳤는데? 할아버지한테 우왕우왕우왕 하는 것 때문에 쫓겨나셨는데 몰래 들어오셨다 걸리셔서 도망가셨다가 저 베란다 유리에 빡 하셨어요. 세상에. 내가 우왕우왕우왕 그거 하는 거 하지 말라 그랬는데 잘한다. 아 매형. 이 선생 매형이셔? 네. 아니 어쩌다 코피가 뿌려졌어요? 몰라, 아버지 때문에. 주사 준비됐습니다. 아,
주사는 무슨 주사예요? 가만히 있어도 아파 죽겠는데. 빨리 마취하고 수술하셔야 돼요. 잠깐만. 왜 이러세요, 매형? 빨리 주사 맞아야 돼요. 잠깐만. Cause you are my girl. You are the one that I envision in my dreams. And when you're around, I can't express the way I feel inside. 죄송해서 어쩌죠, 전 부사장님? 어쩔 수 없지 뭐.